พออยู่คนเดียวมานานเหงา ก็เลยตัดสินใจเริ่มต้นกับคนใหม่ เมียคนใหม่ อายุรุ่นราวคราวเดียวกับลูกชาย รุ่นเดียวกับลูกชายของตัวเอง แต่ว่าลูกชายก็ไปทำงานอีกที่หนึ่ง ตัวเองก็อยู่บ้านตามลำพัง ก็เลยคิดว่า เออ มีคนใหม่ พอได้มีเพื่อนคุย มีคนดูแลอย่างใกล้ชิด ทุกอย่างมันอาจจะดีขึ้น เพราะว่าอยู่บ้านคนเดียวมันก็เหงาเนาะ สำหรับคนที่แบบว่าอายุมากแล้ว ทีนี้ก็แต่งงานใหม่ มาอยู่บ้านนำกัน คือชีวิตก็มีความสุขดี เพราะว่าเมียก็ดูแลเป็นอย่างดี ทำหน้าที่เป็นอย่างดี พอได้ข่าวจากลูกชายว่า เออ อุบัติเหตุขณะทำงาน กระดูกขาร้าว พ่อก็เลยว่า เออ มาอยู่บ้าน มาอยู่บ้านซะก่อน รักษาตัวก่อน รอแบบหายดีแล้วค่อยกลับไปทำงานต่อ อีกอย่างหนึ่งอยู่บ้านก็มีคนดูแล มีคนช่วยดูแล การเป็นอยู่ทุกอย่างเนี่ยมันอาจจะดีขึ้น ดีกว่ารักษาตัวตามลำพัง แรกๆ ลูกชายก็บ่อยากมา แต่ว่าก็ไหนๆ ก็บ่ค่อยได้อยู่บ้านเนาะ บ่ได้ค่อยได้อยู่ใกล้ชิดกับพ่อจั่งซี้ ก็ดีคือกัน ก็เลยว่าตัดสินใจกลับมาอยู่บ้าน ตามที่พ่อบอก พอมาอยู่บ้าน คนที่ดูแลทำหน้าที่ทุกอย่าง คือเป็นแม่ แม่คนใหม่ แม่เลี้ยง เขาก็ทำหน้าที่ดี แม่นี่ก็ทำหน้าที่ดี ดูแลทุกอย่าง บ่ว่าจะเป็นเรื่องใดก็ตาม คือก็ถือว่าเป็นหน้าที่เนาะ ความใกล้ชิด ความใกล้ชิดระหว่างแม่กับลูกจั่งซี้ คือพออยู่นำกันแบบนานวัน ก็กว่าจะหายเนาะ กระดูกร้าวมันก็กว่าจะหาย เออ ก็เป็นหลายเดือน เพราะว่ารักษาตัวจั่งซี้ แล้วทีนี้ความใกล้ชิดเนี่ยกันในแต่ละวัน แล้วก็อีกอย่างหนึ่งคือวัยเดียว รุ่นเดียวกันจั่งซี้ มันก็จูนกันได้ง่าย ความรู้สึกเขาสื่อสารกันได้ง่ายจั่งซี้เนาะ บ่ว่าจะเป็นทางสายตา ท่าที รอยยิ้ม แสดงออกจั่งซี้ สื่อให้เห็นว่า เออ สองคนเนี่ย มีอิหยังลึกซึ้งในใจ แล้วก็ผ่านไป ก็เรื่องฉาวในบ้านก็เกิดขึ้น เรื่องฉาวในบ้านก็เกิดขึ้นระหว่างแม่ลูก ระหว่างแม่เลี้ยงกับลูก กับลูกเลี้ยง ด้วยความใกล้ชิดอยู่นำกัน ก็สิว่าตลอดทั้งวันก็ว่าได้ เพราะว่าอยู่บ้านเดียวกันเนาะ แล้วทีนี้ก็เลยกลายเป็นแบบมีความสัมพันธ์ลึกซึ้งกัน สองคนนี่แอบมีความสัมพันธ์ลึกซึ้งกัน ส่วนพ่อน่ะก็เป็นโรค มีโรคประจำตัวอยู่แล้วจั่งซี้ บางครั้งบางทีก็ไปหาหมอบ้างนะ โรคประจำตัวเพิ่นก็คือเป็นโรคหัวใจ แล้วทีนี้ก็ไปหาหมอบ้าง ก็ตามวัยชรา แต่ก็มีโรคประจำตัวเนาะ ตามรูปตามวัยของเพิ่นจั่งซี้ ก็คือแบบว่าบ่ค่อยได้ใส่ใจหรือว่าจับพิรุธอิหยังระหว่างเมียกับลูกอยู่แล้ว ก็ปล่อยไปว่า เออ เขาทำหน้าที่ดูแล ลูกก็ให้ดูแลกันไป เออ เขาก็เป็นคนดี ด้วยความเชื่อใจเมียจั่งซี้เนาะ แต่ว่าความเป็นจริงแล้วมันก็บ่เป็นแบบนั้น ระหว่างคนสองคนก็แอบมีอิหยังกันบ่อย ช่วงเวลาที่อยู่บ้าน แล้วทีนี้วันหนึ่งที่พ่อออกจากบ้านไปหาหมอ หรือว่าหมอนัด หมอนัดตรวจร่างกาย วันนั้นน่ะ พ่อได้ไปลำพัง ขับรถไปเอง ก็เลยแบบว่า อยากจะไปเองก็ได้ อยากจะไปเองจั่งซี้ ให้อยู่บ้านดูแลลูกชายไปจั่งซี้ เพราะว่าร่างกายก็บ่ได้ถึงขนาดว่าไปไสมาไสบ่ได้ แค่ป่วยแล้วก็ไปหมอนัด แค่มีโรคประจำตัวแล้วก็หมอนัดจั่งซี้นะ ก็ เออ ไปเองก็ได้ ก็ให้เมียเนี่ยอยู่บ้านดูแลลูกไปจั่งซี้ แล้วทีนี้ไปแล้วก็คือแบบว่าหมอเลื่อนนัดจั่งซี้เนาะ ไปว่า เออ คือแบบว่าหมอติดคนไข้ด่วนจั่งซี้ คนที่ตรวจประจำเนี่ย ก็เลยได้กลับเร็ว เออ ได้กลับมาเร็ว กลับมาบ้านเร็ว คือตัวเมียเนี่ยก็บ่ฮู้เนาะว่าผัวจะกลับมาเร็วจั่งซี้ คือปกติไปเนี่ยก็ต้องไปเช้าก็กลับจนพุ้นน่ะ บ่ายๆ จั่งซี้เนาะ เออ แต่ครั้งน่ะผัวไปบ่ถึง 2 ชั่วโมงก็กลับมาแล้ว ลักษณะนี้นะ กลับมาก็คือเข้ามาบ้านก็บ่ได้กดกิ่ง บ่ได้เคาะประตูอิหยังเนาะ ก็เดินเข้ามาลมๆ เพราะว่ามันเป็นบ้านเจ้าของจั่งซี้นะ ประตูอิหยังก็บ่ได้ล็อก เออ ก็เดินเข้ามาเป็นปกติ ก็เห็นว่าบ้านเงียบๆ อ้าว บ้านคือเงียบแท้ เด็กกับไปไสคือบ่เห็นจั่งซี้นะ ก็ส่องมุมนั้นมุมนี้ หลังบ้านก็บ่เห็น ห้องน้ำ ห้องตัวเองก็บ่เห็นไผจั่งซี้ คือมันเงียบสงัดมาก เงียบสงัดมาก ณ เว เวลานั้น พอพ่อเดินหาทั่วบ้านแล้วบ่เห็น เมียก็บ่เห็น ลูกก็บ่เห็น อยู่ในความเงียบ ก็เลยมันเหลือแต่ห้องเดียว ก็คือห้องลูกชาย อ้อ หรือว่าเมียออกไปธุระข้างนอก แล้วลูกชายนอนพักผ่อนบ่ หรือจั่งใดจั่งซี้เนาะ ก็ตั้งใจอยากจะเข้าไปดูอาการลูก ไปดูว่า เออ เพิ่นบ่สบายหรือเปล่าจั่งซี้ คือเงียบแท้จั่งซี้เนาะ ก็เปิดประตูห้องเข้าไป ประตูห้องก็บ่ได้ล็อก เปิดประตูห้องเข้าไปก็คือเห็นภาพที่บ่คาดคิดเนี่ย เห็นเมียกับลูกชายเนี่ย นอนอยู่ในห้องนำกัน คือแบบว่าต่างฝ่ายต่างหลับนั่นแหละ อาจจะเหนื่อยเพลีย ก็เลยหลับไป เผลอหลับไปนั่นแหละเนาะ แล้วคือแบบว่าด้วยโรคประจำตัวของตัวเองก็เป็นโรคหัวใจอยู่แล้ว พอเห็นภาพแบบนั้นคือแบบว่ามันรับบ่ได้นะ เกิดแบบรับในสิ่งที่เห็นในขณะนั้นบ่ได้ ก็แบบน็อก แบบว่าหมดสติไป หมดสติไปแบบว่าทันทีจั่งซี้ ลูกกับเมียก็พากันมาพยุงเนาะ ลุกขึ้นมาพยุง แล้วก็ส่งโรงบาล แต่ว่าสิ่งที่บ่คาดคิดก็เกิดขึ้น ก็คือบ่ทัน ส่งบ่ทัน คือพ่อน่ะก็จากไป คือโตลูกเนี่ยก็แบบว่า จั่งใดอะ เพิ่นแบบรู้สึกผิด รู้สึกผิดว่าถ้าตัวเองบ่เฮ็ดแบบนี้ บ่หลงผิด มีความสัมพันธ์กับแม่จั่งซี้ พ่อก็คงจะบ่ด่วนจากไปเร็วขนาดนี้ เพราะว่าร่างกายก็บ่ได้ที่ว่าถึงกับป่วยทรุดโทรมไปไสมาไสบ่ได้เนาะ คนปกติ เพียงแต่ว่ารับในสิ่งที่เหตุการณ์ที่เห็นบ่ไหวจั่งซี้เนาะ เพิ่นก็เลยแบบว่าน็อกทันทีเลย แล้วก็โทษตัวเอง ส่วนคนที่เป็นลูกชายรู้สึกผิดแล้วก็โทษตัวเองว่า เป็นนำตัวเองนี่แหละ ตัวเป็นต้นเหตุ เฮ็ดให้พ่อต้องจากไปเร็วขนาดนี้ แต่เรื่องที่แย่ที่สุด เพราะว่าก็บอกกับตัวเองเนาะว่า เออ ว่าพอแล้ว บ่ไปต่อ คือแบบว่า จะบ่มีความสัมพันธ์ หรือว่าอยู่แบบนี้กับแม่เลี้ยงอีกต่อไป ก็คือว่าจะต่างคนต่างไป บัดทีนี้ความเป็นจริงก็คือ แม่เลี้ยงดันท้อง ท้องแบบบ่รู้โตนั่นนะ ดันท้องแล้วทีนี้ พอทำพิธีจัดงานเรียบร้อย จัดงานเรียบร้อย เสร็จสรรพทุกอย่าง คือตัวแม่เลี้ยงเกิดหน้ามืด เป็นลม เป็นลมก็พาไปหาหมอ พาไปหาหมอแล้วหมอก็ตรวจว่า เออ ได้ท้องจะ 2 เดือนแล้ว ตั้งท้องจะ 2 เดือนแล้ว ก็คือสองคนก็มองหน้ากันว่า อ้าว เฮ็ดจั่งใดดี เพราะว่าได้ตัดสินใจคุยกันแล้วว่า เออ จะบ่ไปต่อ ด้วยความรู้สึกผิดทั้งสองฝ่าย แล้วทีนี้พอท้อง มันก็จะคิดแบบนั้นบ่ได้แล้ว คือว่าเด็กกำลังที่จะเกิด จะออกมาดูโลกเนี่ย แต่ก็สิให้เขามาแบบว่า เป็นเด็กขาดความอบอุ่น บ่มีพ่อ มีแต่แม่ จะสิอยู่ได้จั่งใดจั่งซี้เนาะ ก็ด้วยความฮักอีกส่วนหนึ่ง ก็เลยตัดสินใจใช้ชีวิตอยู่นำกันเป็นแบบ เป็นผัวเมียแบบเปิดเผยไป เอาง่ายๆ ว่าพอพ่อจากไปแล้ว ก็ลูกก็รับช่วงไป เพราะว่าถ้าจะเลิกลากันไปคนละทิศละทาง แล้วลูกที่กำลังอยู่ในท้องเนี่ย สิเฮ็ดจั่งใดต่อจั่งซี้นะ ทั้งๆ ที่ตัดสินใจได้แล้ว แต่ว่าก็มารู้ความลับ ความจริงทีหลังอีกว่า เมียได้ท้อง แต่ว่าก็บ่ฮู้ว่าเป็นลูกของตัวเองแท้บ่ หรือว่าท้องกับพ่อจั่งซี้ คือด้วยความที่แบบว่าอยู่เวลามันไล่เลี่ยเนาะ ถ้าเกิดว่าท้องกับพ่อ พ่อก็อายุมากแล้ว มันก็โอกาสที่จะมีลูกจั่งซี้ มันก็น้อย แต่ว่าถ้าจะว่าท้องกับลูกชายจั่งซี้ โอกาสมันก็มีมาก เพราะว่าเป็นวัยเดียวกัน อายุไล่เลี่ยกันจั่งซี้นะ ก็ความเป็นจริงแบบว่า ความเป็นจริงที่สุดอะ ก็น่าจะท้องกับลูกชายเนาะ ก็เปิดใจรับกันได้ ก็อยู่กันได้จั่งซี้นะ ใช้ชีวิตอยู่นำกันได้ตลอดไป สุดท้ายลูกชายก็รับช่วงจากพ่อไป พ่อก็จากไปโดยที่บ่ได้สั่งลาสักคำ เนื่องจากรับในสิ่งที่ ภาพที่เห็นบ่ได้ ก็เรื่องมันเรื่องฉาวในบ้านเนาะ สิเฮ็ดจั่งใดได้ แม่ แม่ก็เป็นแม่เลี้ยง แม่เลี้ยงกับลูกเลี้ยงจั่งซี้ มันก็อาจจะมีโอกาสประสานสานสัมพันธ์กันได้ง่ายขึ้น เรื่องหัวใจมันก็ยากที่จะอธิบายเนาะ เอฟซีที่ได้รับฟังแล้วนะคะ มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้า ดูว่าผู้จะมีเรื่องราวหยังมาเล่าสู่ฟังอีกนะคะ ขอบคุณทุกการรับชมนะคะ สวัสดีค่ะ